สวัสดีครับพี่น้อง ราคาข้าวพี่น้องเอ้ย ตอนนี้นี่แสนละ 1,350 แล้ว ราคาลดลงแล้วเด้อ ราคาข้าว เมื่อวานตอนเช้านี่ก็ยัง 1,400 อยู่เด้ แต่ว่าข้าวเข้าหลายพี่น้อง ข้าวรถไปส่งหลาย ร้านข้าวทุกร้านนี่เต็มเบิดล่ะ เมื่อวานนี่ก็ถือว่า โอ้ รถเกี่ยว เกี่ยวหลายทุ่งหลายท่าอยู่เด้ เกี่ยวเบิดมื้ออยู่ รถเกี่ยวเนาะเขาเนาะ ได้เกี่ยวข้าวเบิดมื้อ มื้อนี้ก็ตั้งแต่เช้าเลย แต่ว่าช่วงบ่ายมา ช่วงแลงมานี่ ราคาข้าวลดลงแล้วเด้ เหลืออยู่แสนละ 1,350 บาท น่า ลดลงแล้ว เห็นบ่ ลดไป 50 บาทละ แสนหนึ่ง แสนหนึ่งก็มี 120 กิโล เอา 1,350 ตั้ง แล้วก็เอา 120 กิโลไปหาร ก็จะได้อยู่กิโลละ 11 บาท 25 ตังค์ ก็คือ 11 บาท 25 ตังค์ต่อกิโล เท่ากับว่าตันหนึ่งก็ได้ 11,250 บาท 11,250 บาทพี่น้อง ตะกี้นี่แสนละ 1,400 เนาะครับเนาะ มันจะได้อยู่กิโลละ 11 บาท 66 สตางค์ เท่ากับว่าตกกิโลละ 16 บาท ตกตันละ 11,666 บาท 11,666 บาท อู้ หายไปหลายเติบอยู่เด้ หายไปหลายเติบอยู่ เพราะว่ามื้อนี้ราคาข้าวมันลดลงเนาะครับเนาะ ราคาข้าวมันต่ำลงมา ลดลงมาแล้ว เหลืออยู่ 11,250 บาท ราคาข้าว ณ ปัจจุบัน ณ มื้อนี้ วันที่ 29 เนาะครับเนาะ 29 แล้ว 29 ตุลา ราคาข้าวลดลงมาแล้ว นี่ ทางรัฐบาลหรือว่าทางกระทรวงเกษตร และก็กระทรวงพาณิชย์ กระทรวงการคลัง เพิ่นก็บอกว่าอย่าฟ้าวเกี่ยวเด้อพี่น้องเด้อ อย่าฟ้าวเกี่ยวไปขายเบิด เพราะว่าโครงการของรัฐบาลก็คือเริ่มตั้งแต่วันที่ 1 เริ่มตั้งแต่วันที่ 1 พฤศจิกาเนี่ย เพิ่นจะซื้ออยู่ที่ตันละ 12,000 บาท บ่ต่ำกว่า 12,000 บาท คือหลักเกณฑ์ก็คืออยู่ที่ 12,000 เนาะครับเนาะ 12,000 บาทต่อตัน อันนี้ที่เป็นคำสั่งของทางรัฐบาลให้สหกรณ์เป็นผู้ซื้อนะครับเนาะ ให้เกษตรและสหกรณ์เป็นผู้ซื้อ โดยมี ธ.ก.ส. เป็นผู้อยู่เบื้องหลัง ก็คือเป็นผู้สนับสนุนเงินทุน หรือว่าให้สหกรณ์กู้เงินนั่นล่ะ มาซื้อข้าวเพื่อที่จะกระตุ้น หรือว่ากระตุ้นราคา หรือว่าชะลอการขายข้าวให้กับพี่น้องเกษตรกรชาวนา ให้มีคู่แข่ง ให้โรงสีหรือว่านายทุนนี่มีคู่แข่งนั่นล่ะ ให้มีคู่แข่ง ถ้ามันบ่มีคู่แข่งนี่ โรงสีก็กดชาวนาเอา กดชาวนาเอาเนาะครับเนาะ คือมันบ่มีคู่แข่ง ตอนนี้นี่ก็คือภาครัฐนี่ก็คือให้มีคู่แข่ง ก็คือให้สหกรณ์นี่เป็นคู่แข่งของนายทุนโรงสี รับซื้ออยู่ที่ตันละ 12,000 บาท เพื่อที่จะให้โรงสีก็จะซื้อ 12,000 บาทคือกัน นั่นแน่ ราคาข้าวก็จะได้บ่ต้องตกต่ำลงภายในประเทศนะครับเนาะ ภายในประเทศ เพราะว่าอีกอย่างหนึ่งก็มีโครงการชะลอการขายข้าว ก็คือให้พี่น้องเกษตรกรชาวนาเฮานี่ เกี่ยวเรียบร้อยแล้วก็เอาข้าวไปตากซะก่อน เอาข้าวไปตากเรียบร้อย ก็เข้าโครงการชะลอการขายข้าว เพื่อที่จะวัดเหล้าวัดยุ้งกันเนาะครับเนาะ วัดเหล้ายุ้งฉางกัน ได้เงินประกันอยู่ก็คือตันละ 1,500 บาทต่อตัน ในส่วนของโครงการประกันราคาข้าวนี่ ชะลอการขายข้าวนี่ รัฐบาลก็จะรับซื้ออยู่ที่ 13,000 บาท ถ้าหากว่าต่ำกว่า 13,000 บาทนี่ รัฐบาลจะชดเชยให้ แต่ว่าข้าวแห้งมันได้อยู่แล้ว 14,000 15,000 พุ้นแหล้วเนาะครับเนาะ เริ่มใหม่ๆ เนี่ย ได้อยู่ดอก 14,000 15,000 ก็ 14,000 15,000 ก็รัฐบาลก็จะได้บ่ต้องพยุงราคาข้าวนี่นะ ก็ให้เกษตรกรสามารถนำออกไปขายได้ แล้วก็เอาเงินไปคืนในส่วนของโครงการชะลอการขายข้าวเนาะครับเนาะ มันก็ดีอยู่ตัวนี้เนาะครับเนาะ ตัวนี้ก็ถือว่าดีเติบอยู่ แต่ว่าในส่วนของอีกโครงการหนึ่งที่มาใหม่ที่เร่งรัดก็คือวันที่ 1 พฤศจิกานี่ เพื่อที่จะให้พี่น้องเกษตรกรชาวนาเฮาได้ขายข้าวที่บ่ต่ำเกินนะครับ นายทุนจะได้บ่ต้องมากดรัด มาเอารัดเอาเปรียบพวกชาวนา โดยให้รัฐบาลนี่ให้สหกรณ์เป็นผู้ซื้อแข่งกัน ก็คือบ่ต่ำกว่า 12,000 บาทต่อตัน ก็ถือว่าโอเคอยู่ ก็ถือว่าโอเคอยู่ ถ้าเฮ็ดได้เด้พี่น้อง ถ้าเฮ็ดได้ แต่ว่าส่วนมากเกษตรกรชาวนานี่ ส่วนมากเลยเด้ ส่วนมากเกษตรกรชาวนานี่ หนึ่ง รถบ่มี สอง อาศัยลานใกล้ๆ บ้าน อาศัยร้านใกล้ๆ บ้าน เพราะว่าหยัง เพราะว่าเกี่ยวนี่ไปขายนี่เลยจั่งซี้ อีกอย่างก็รู้จักกันแหน่ อีกอย่างก็บางทีก็เป็น สจ. ก็มีนะ เป็นนายทุน ได้เสื้อได้หยังนำนะ เพิ่นว่ารถก็บ่อยากจะไปไกลจั่งซี้ ก็ต้องไปต่อคิวเรียงแถวกันบัดนี้ มื้อหนึ่งมันจะได้ขายบ่ล่ะ มันจะได้เทบ่ล่ะเข้า แต่ว่าทั้งนี้ทั้งนั้นก็คือก็ประกาศออกมาเลยเนาะ ให้จั่งซี้ว่าให้รัฐบาลให้พวกนายทุนโรงสีนี่รับซื้อบ่ต่ำกว่าราคาเข้า อย่าให้ต่ำกว่า 12,000 บาท คือประกาศไปเลยนะครับเนาะ อันนี้หมายถึงว่าเข้าสุกดีเด้พี่น้อง บ่ติดเขียวเด้นี่ ราคาเข้ารวมก็คือบ่ติดเขียว ถ้าติดเขียวอีกราคาหนึ่งเด้ ถ้าเข้าบ่แก่แล้วก็เฮาไปเกี่ยวติดเขียวจั่งซี้อีกราคาหนึ่ง อันนั้นก็ว่าไปเนาะ เอาตามความเป็นจริง แม่นบ่ เอาตามความเป็นจริงไปโลด โอ้ย แต่ว่าราคาเข้ามันบ่ได้อยู่ส่ำนี้เด้อพี่น้องเด้อ ถ้าหากว่าเป็นจั่งซี้เนาะครับนะ มื้อนี้ถือว่าเป็นมื้อที่สาม มื้อที่สี่ของสัปดาห์ในการเปิดร้านรับซื้อข้าวเปลือกเนาะครับเนาะ เปิดเทศกาลรับซื้อข้าวหรือเทศกาลเกี่ยวข้าวมานี่ ถือว่ามื้อที่สี่ในชุมชนบ้านพญาการในมื้อที่สี่แล้ว ราคาก็ลดลงแล้ว 50 สตางค์ ก็คือตะกี้รับซื้ออยู่ที่ 1,050 บาท 1,400 ต่อแสนนะ ตอนนี้เหลือ 1,350 บาทต่อแสน ลดไปแสนละ 50 บาท 120 กิโลจะลดไป 50 บาท 50 บาท 120 กิโล ตันหนึ่งมันมี 1,000 กิโลพี่น้อง มันก็ลดไปหลายอยู่แล้วเนาะ ตะกี้มัน 600 11,666 บาท เหลืออยู่ 11,250 เที่ยวตะกี้นะบ่ 32,000 ก็ถือว่าลดไปลง เที่ยวแรกนะบ่ ถือว่าลดไปหลายเติบอยู่เด้ เที่ยวแรกนะบ่ ลดไปหลายเติบอยู่ แต่ถึงกระนั้น พี่น้องเกษตรกรชาวนาเฮากะว่ามันบ่เท่าใด ลดลงแล้ว แต่ว่าลดลงบ่เท่าใด เพิ่นว่า มามันคิดดีๆเด้ มันคิดเป็นแสนนั่นน่ะ บ่แม่นตันลด 50 บาท บ่แม่นนี่พี่น้อง มันลดไปหลายร้อยอยู่เด้อนี่ 250 อ๋อ สอง สาม สี่ ห้า หก หายไป 400 เด้ เงินเฮาน่ะ เที่ยวแรกได้จักบาท เด้ เที่ยวแรกมันได้ 2,800 มันบ่เต็มรถ หายไป 400 เมื่อวานนี้ยังได้ 33,000 ปลายมันยังได้ ตีเป็น 33,000 แต่ว่ามื้อนี้ได้ 250 บาท เอา 30,000 เต็มรถกว่าเด้ มันต้อง 30,000 เต็มรถ เอา มันสามอุ้มบ่ล่ะ พิจารณาเอาเนาะครับเนาะ แต่ตะกี้ได้ สองอุ้มเดียวนี่ เบิ่งราคาเข้ามันจะขยับขึ้นลง ร้านเข้ามันจะขยับราคาขึ้นลง อุ้มหนึ่งนี่ เนาะครับเนาะ บางทีร้านเข้ามันบ่ขึ้นเด้ บ่ขึ้นตามรัฐบาลประกาศก็มีเด้ เกี่ยวจังได๋ก็ซ่าง รถคันนี้ ก็ไปแข่งกับรัฐบาล นั่นนัก ซื้อได้ส่ำนี้ก็คือได้ส่ำนี้ สองตัน สามตัน ใครจะขายก็ขาย ใครบ่ขายก็แล้วไป ได้เงิน 33,000 เพราะว่าที่ผ่านมา มันบ่ถือเขาอุ้มแล้ว ได้เข้าหลายแล้ว ได้เข้าหลายแล้ว ซุมนี้เป็นนายทุนพี่น้อง เพิ่นซื้อมาขายไป ได้กำไรเป็นกินนะครับเนาะ เพิ่นเอิ้นว่าธุรกิจเงินต่อยอดเงิน หรือว่าผู้ค้าเงินพี่น้อง ผู้ค้าเงินก็คือเอาเงินออกมาแล้วก็เอาเงินกินดอก กินดอกมัน แต่ว่าขายเข้านี่ พวกสินค้าทางการเกษตรนี่ ถ้าช่วงขาขึ้นนี่ นายทุนจะซื้อไว้หลายๆ เสร็จแล้วนี่เอาไปขายนี่ มันได้คืนหลายเด้พี่น้อง ถือว่าได้กำไรเร็วเนาะครับเนาะ พวกซื้อเข้าขายเข้าเนี่ยได้กำไรเร็ว ถ้าเข้าบ่ลดราคานี่ แต่ว่ามันก็บ่ลดดอก เพราะว่าเขามีพวกนายทุนร้านเข้าน้อยๆ นี่ก็จะมีนายทุนหนุนหลัง ก็คือพวกโรงสีเนาะครับเนาะ ใหญ่ๆ นี่ เพิ่นก็ต้องการเข้าคือกัน เพิ่นก็ให้พวกนายทุนส่วนหนึ่งนี่ มาประจำหมู่บ้านแหน่ ประจำตำบลแหน่จังซี่ดิ มาเปิดร้านเข้าเพื่อที่จะเป็นสาขาให้เพิ่น เป็นแขนเป็นขาออกไป เพื่อที่จะได้เข้าหลายๆ เพื่อที่จะเอาไว้ในยุ้งฉาง เพราะว่าเข้าร่วมกับโครงการในส่วนของภาครัฐบาลนำพี่น้อง เพิ่นก็ได้เงินเด้ เก็บประกันยุ้งฉางไว้ เพิ่นก็เก็บเข้าไว้จักตันจักตันจังซี่นี่ เพิ่นก็ได้เงินส่วนต่างพร้อมเด้ เพิ่นก็ได้เงินส่วนต่างอยู่จังซี่นี่แหละ ก็เพราะฉะนั้นก็ถ้าไผยังบ่ทันได้เกี่ยวก็รอเบิ่งราคาซะก่อนเด้อ รอเบิ่งราคาวันที่ 1 พฤศจิกานะครับเนาะ ว่าในส่วนนี้ ในส่วนของภาครัฐบาลจะจริงจัง หรือว่าในส่วนของการตรวจสอบบ่ หรือว่าจะมาเปิดร้านเข้าได้ทั่วถึงทั่วประเทศบ่นะครับเนาะ เพราะว่าตอนนี้ภาคอีสานเฮาก็เกี่ยวข้าวเจ้าดอลึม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 แล้วบัดนี้ บางหม่องก็แล้วเบิดล่ะ เอาไปขายเบิดล่ะ บางหม่องก็แบบของพ่อใหญ่กันนี่กำลังสุกบัดนี้ ยังบ่ทันได้เกี่ยว คาดว่าตุลานี่น่าจะได้เกี่ยว เอ้ย ตุลาว่ะ พฤศจิกาเนี่ย พฤศจิกา อาทิตย์ที่ 2 พุ้นล่ะ พ่อใหญ่กันถึงจะได้เกี่ยว เพราะว่าอาทิตย์แรกนี่ก็มื้อนี้วันที่ 29 แล้วเนาะ อาทิตย์แรกนี่ยังบ่ทันสุกดอก ยังบ่ทันได้เกี่ยวดอก อาทิตย์ที่ 2 พุ้นล่ะถึงจะได้เกี่ยว กลางๆ เดือนพุ้นล่ะไปนะครับเนาะ เกี่ยวข้าวเจ้าดอแล้วจะนำข้าวเจ้าใหญ่นี่แล้ว เพราะว่ามันข้าวเจ้าใหญ่ของพ่อใหญ่กันก็กำลังก้มนี่นะ กำลังก้มนะครับเนาะ ก็ถือว่าถ้ามันล่มแล้วก็มันแดดออกดีๆ นี่ก็บ่โดนเด้ ข้าวสุกเร็วเหลืองเร็วนะครับเนาะ แต่ว่ามื้อนี้ก็แปลกเด้ ฝนมาตกคาบัด ตกคาตั้งแต่เมื่อคืน เมื่อคืนนี่ฝนตกหึ่มๆ อยู่ แต่ว่ามันก็บ่โดนนะครับเนาะ บ่โดน แต่ว่าตกแฮงเติบอยู่เด้เมื่อคืน หรือว่าหลังคาสันไทมันดังจักนะครับเนาะ อยู่หลังคาสันไทมันดังหึ่มๆ นี่แหละ แต่ว่าข้างนอกจักสิตกส่ำใด แล้วมื้อเช้านี่พ่อใหญ่กันไปยามตรงยามดีอยู่นาโคกเนาะ เป่งน้ำไว้ โอ้ย เปียกหย่อนอยู่เด้ นาโคก หัวหล่อมจอกหลอกพุ้นแล้ว ฝนตกค่ำใส่บัดนี้ แต่เช้าเลย น่ะ เห็นบ่ เพราะฉะนั้นฝนตกช่วงนี้มันก็บ่ค่อยดีเท่าใดแล้วเนาะครับ เพราะว่าหนึ่ง ถ้ามันตกแฮงหลาย ทั้งลมแบบนี้ ข้าวล่ม อย่างที่สอง ถ้าข้าวกำลังออกดอกออกรวงจังซี่นี่ กำลังตั้งช่อหรือว่าออกดอกออกรวงนี่ โอ้ย ปลิวกระจายเบิดเด้พี่น้อง ข้าวแก่บ่เต็มเม็ดเต็มหน่วย บ่เต็มเต็งเท่าใด ดำๆ แดงๆ ด่างๆ พุ้นแหล้ว ก็เป่งน้ำออกเด้อช่วงนี้นะครับเนาะ เพราะว่าน่าจะได้ถึงเวลาเป่งน้ำแล้วล่ะ เกษตรกรชาวนา เพราะว่านาปีนะครับเนาะ มันก็จะไล่ๆ กันไปนี่ล่ะ ไล่ๆ กันไป เช้านี้ก็เกษตรกรแถวชุมชนบ้านพ่อใหญ่กันก็เกี่ยวกันอีกพุ้น นาปากทางพี่น้อง เกี่ยวกันลุ่มๆๆๆ รถจองคิวกันระนาวแล้วบัดนี้ จองคิวเกี่ยวข้าวกัน จองคิวเกี่ยวข้าวกัน แล้วก็เบิ่งซะก่อนเด้อ ถ้าไผเกี่ยวมื้อนี้ราคาตกลงหายไป 400 พุ้นเด้อ เอาไปขายน่ะ แต่ว่าถ้าเกี่ยวแล้วเอาไปตากนี่ก็โอเคอยู่ บ่เป็นหยังพี่น้อง เก็บข้าวแห้งไว้ซะก่อนนะครับเนาะ เก็บข้าวแห้งไว้ในยุ้งในฉางมันบ่เสียเด้ ได้ราคาเราก็ค่อยเอาออกขายนะครับเนาะ จะได้บ่ต้องเสียเปรียบนายทุน เอา คลิปหน้าพ้อกันใหม่พี่น้องกับราคาข้าว เดี๋ยวพ่อใหญ่กันจะรายงานเรื่องของราคาข้าวในส่วนของสมาคมโรงสีข้าวไทยนะครับเนาะ ข้าวหอมปทุม ข้าวนาปรัง ข้าวเจ้า ข้าวอิหยัง ข้าวหอมสยามนี่ ยังบ่ทันได้เปิดซื้อเด้อพี่น้องเด้อ บ่มีไผรับซื้อเลยแถวบ้านพ่อใหญ่กันเนี่ย ข้าวหอมสยามนะครับเนาะ เพราะว่ามันเป็นคำสั่งในส่วนของภาครัฐนำ บ่ให้ปลูกนะ และทีนี้ไอ้ซุมที่ปลูกไปแล้วสิเฮ็ดจั่งใดนี่ เพิ่นกำลังหามาตรการอยู่เด้อพี่น้องเด้อ ถ้าเกี่ยวก่อนก็เกี่ยวตาก ตากแล้วก็เก็บไว้ซะก่อนหั้นแหล้วนะครับเนาะ เพราะว่ามันเอาไปปนกับข้าวเจ้าใหญ่ ข้าวเจ้าดอ ข้าวหอมมะลิบ่ได้เด้ เพิ่นโรงสีเพิ่นก็เบิ่งอยู่เนาะครับเนาะ เพิ่นไปสีเบิ่งนั่นน่ะ เอา คลิปหน้าพ้อกันใหม่ คลิปนี้สวัสดีครับ